ইচ্ছে সর্বধর্ম সমন্বয়, আমার ইচ্ছে আপনাদের নিরাপত্তা, আপনাদের জীবন। নো এনআরসি, নো ক্যাব, নো ইউনিফর্ম সিভিল কোড। ঈদের সকালে রেড রোডে বিশেষ অনুষ্ঠানে সামিল হন মুখ্যমন্ত্রী তথা তৃণমূল সুপ্রিমো মমতা বন্দ্যোপাধ্যায়, সঙ্গী অভিষেক বন্দ্যোপাধ্যায়। রেড রোডের নামাজও মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়ের মুখে এজেন্সি ইস্যু, তোপ দাগলেন এনআইএ, ইডি, সিবিআই নিয়েও। মমতার সাফ বার্তা, এজেন্সিকে ভয় পান না, প্রাণ থাকতে বাংলা এনআরসি সিএ হতে দেবেন না। মমতার হুঁশিয়ারি, তিনি মৃত্যুকে ভয় পান না, মৃত্যু তাকে ভয় পায়। हम नफरत नहीं करने जानते हैं, हम नफरत नहीं, हम हेट नहीं, हम हेट स्पीच नहीं, हम डिवाइड नहीं, हम एनआरसी नहीं, हम क्या नहीं। हम चाहते हैं सब लोग भाईचारा का तरह एक साथ में रहेंगे, हम लोग जुलूम नहीं सहेंगे। अब एक साथ रहेगा ना तो कोई कुछ नहीं कर सकता है, और जब तक हम लोग जिंदा है आप ये याद रखना, हमको जिंदगी भी बर्बाद होना पड़ेगा उसके लिए भी हम तैयार है। अब मत का डरते नहीं है, लेकिन हम जनता का पास में है, हम रहते जाऊंगी कि हम मत को डरते नहीं है, मौत हमको डरते हैं। यूनिफॉर्म सिविल कोड নিয়ে আসছে, আমরা মানবো না, গায়ে জোরে মানবো না। जनता ने वोट दिया, आपको नागरिक बनाया, आपको बनाया, प्रधानमंत्री बनाया, चीफ मिनिस्टर बनाया, जिला परिषद बनाया, ग्राम सभा बनाया, पंचायत बनाया, म्यूनिसिपैलिटी बनाया, और आपको भी कहते हैं वो नागरिक क्या है, आप तो है ही नहीं। हम कहते हैं आने वाला दिन आप तो है ही नहीं। কেন্দ্রকে নিশানা করে মুখ্যমন্ত্রী বলেন, এবার নির্বাচনে সকলের বিরুদ্ধে এনআইএ, সিবিআই, ইডি লেলিয়ে দিচ্ছে, এর থেকে একটা জেলখানা বানিয়ে দিন, সকলে সেখানে চলে যাবে। सबको डर डर दिखाओ, सबको एनआईए में डाल दो, सबको सीबीआई में डाल दो, सबको इनकम टैक्स में डाल दो, सबको ईडी में डाल दो। हम बोला इससे आधा तो अच्छा है, आप एक जेलखाना बना दो। মমতার অভিযোগ, নির্বাচনের সময় বেছে বেছে মুসলিম নেতাদের ফোন করছে, তাদের টোপ দেওয়ার চেষ্টা করছে। आज चुनाव का टाइम में आप चुन चुन के मुस्लिम लीडर को फोन करते हैं और करके बोलता है क्या चाहिए। हम बोला कुछ नहीं चाहिए, वो लोगों का हिम्मत से काम लेना है, वो लोगों को वादा होता है, वो लोगों को प्यार को मोहब्बत को छीनना इतना मुश्किल आसान नहीं है। রেড রোডে ঈদের অনুষ্ঠান থেকে মমতা বন্দ্যোপাধ্যায় কার্যত ভোট বার্তা দিয়ে বলেন, বাংলায় বিজেপির বিরুদ্ধে লড়ছে, একটা ভোটও অন্য কাউকে দেবেন না। বরাবরই আপনাদের আশীর্বাদে দোয়ায় আমরা কিন্তু এখানে আছি। আমি এখনো বলি তৃণমূল কংগ্রেসের সাথে, যদিও এখানে বলা উচিত নয়, কিন্তু ইলেকশনের সময় মনে রাখবেন ফাইট আমাদের সাথে বিজেপি। দিল্লিতে ইন্ডিয়া জোট কি করবে আমরা দেখে দেবো, কিন্তু বাংলায় আমরা লড়ছি বিজেপির সাথে, একটা ভোটও যেন অন্য কোনো দলে না যায়, তৃণমূল কংগ্রেস ছাড়া। ঈদ উদযাপনের মঞ্চ থেকে শান্তির বার্তা দেন বাংলার মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়। কেউ অশান্তি করতে এলে মাথা ঠান্ডা করে রাখার পরামর্শ দেন মুখ্যমন্ত্রী। সৌভিক সান্যালের রিপোর্ট, সময়, কলকাতা।